আমরা 1 জানুয়ারি থাকি, পয়লা বছর, পয়লা দিন থাকি আপনারারে ভিডিও দিছিলাম। মেয়রর ঘোষণা আছিল সিলেট বন্দর বাজার থাকি জিন্দাবাজার চৌহাট্টা পর্যন্ত রিক্সা, লেগুনা গাড়ি অথবা আতর ঠেলা গাড়ি এই রাস্তা বায় চলতো না। যদিও 2-3 দিন চলছে, গতকাল থাকি মেয়র হয়তো অভিযান চালাইছিল, চালানির পরে রিক্সা এখন বন্ধ আছে। আপনারা দেখরা জিন্দাবাজার রোড একদম ফাঁকা, ঝামেলা নাই, যানজট মুক্ত। খুবই নিরাই লাগে, মনে হয় শুক্রবারই দিন আজকে, ওরকম লাগে। আপনারা এই দৃশ্য দেখি আপনারার কমেন্ট আমরার কমেন্ট বক্সো লেখইন জানু। এইরকম দৃশ্য থাকলে আপনারার কাছে কিলা লাগে? এখন রিক্সা না থাকার কারণে অনেক মানুষ কিন্তু আটিয়া যাওয়া লাগে। আপনারা দেখরা যে তারা জিন্দাবাজার যাইবা, আটিয়া আটিয়া যাইতে, রিক্সা গাড়ি পাইতা নায়। এক হিসাবে যানজট না থাকলে মানুষ যদি আটিয়া যাইন, তাইলে সুন্দর লাগবো রাস্তাঘাট, আর শারীরিকভাবেও অনেকটা ভালো অইব শরীরর লাগি আটলে। মেয়র আরিফুল হক চৌধুরী জানাইছইন, সিলেট সৌন্দর্যর লাগি রিক্সা বন্ধ, সৌন্দর্য ফুটাইয়া তোলার লাগি, যানজট নিরসনর লাগি, মানুষর সময় বাঁচানির লাগি। কিন্তু ই জাগাত যদি প্রাইভেট গাড়িগুলা আছে, ফ্রি রাস্তা পাইয়া যদি মার্কেট করা তাইন কোনো কামে আইন রাস্তাত গাড়ি রাখি দেইন, তাইলে এই গাড়িরও ব্যবস্থা গ্রহণ করবা, এই গাড়িও তারা ধরিয়া নিবা। এইগুলা আমরা হকল সতর্ক থাকতাম, সুন্দর করে চলা উচিত। অদৌকা বন্দরবাজার থাকি, বন্দরবাজার ব্রিজ, মানে foot over bridge যেটা, ওটা থেকে বিভিন্ন রকম রিক্সা নাই। এটা কোনো রিক্সা ঢুকতে দেওয়া না। কোনো রিক্সা নাই, খালি সিএনজি আছে, মোটরসাইকেল আছে, এগুলোও বেশিরভাগ রিক্সা আছে। আর ফুটপাতর পরে মুক্ত, ফুটপাতও কোনো ব্যবসা নেই। টুকটাক নৌকা দিয়ে মানে শুরু করে দিতে হবে। এগুলো খেয়াল রাখা দরকার, এই রকম ব্যবসা করা। ভালা আছইন নি ভাই? হ্যাঁ, ভালা আছি ভাই। সুমন আহমদ আছেন, প্লিজ। আচ্ছা, যাই হোক, দা, ভালা লাগে, thank you. সবে কমেন্ট করউক্কা, তাওহিদ বেগম। যাই হোক, ওই যে আপনারা দেখরা, আপনারারে আমরা দেখাইলাম রিক্সাবিহীন যে সিলেট, আজকের সিলেটর জিন্দাবাজার রোড। কোনো সময় এইভাবে অইব, এটা আমরা অনেকেও ভাবছি না। আর রিক্সাবিহীন থাকবো। আপনারা বেশি করি কমেন্ট করউক্কা, আর যারা আটিয়া যাইরা অদৌকা রিক্সা না থাকার কারণে ফুটপাতও মুক্ত, ফুটপাতও কোনো ব্যবসা নাই। অদৌকা, অদৌকা, অদৌকা। অদৌকা মাল নেওয়ার দরিয়া। যারা ফুটপাতও ব্যবসা করে, তারা কিন্তু দরিয়া নেওয়ার মাল। ফুটপাতর মালগুলা দরিয়া নেওয়ার দেওয়ার। জানা নেই। যাই হোক, আপনারা দেখরা যারা ব্যবসা করে ফুটপাতও, তারা কোনোভাবে ফুটপাতও বইতে পারতা নায়। সম্ভবত ফুটপাতও বওয়ার কারণে এই অভিযান। বাধ্যতামূলকভাবে মাস্ক পরিধান করতে হবে। মাস্ক ছাড়া সরকারি, বেসরকারি অফিস থেকে কোনো ধরনের সেবা প্রদান করা হবে না। মাস্ক পরুন, সেবা নিন। আসুন, স্বাস্থ্যবিধি মেনে চলি, সবাই মিলে সুস্থ থাকি। অনুরোধক্রমে mayor, Sylhet city corporation. একটি জরুরি ঘোষণা। এতদ্বারা সম্মানিত নাগরিকবৃন্দের অবগতির জন্য জানানো যাচ্ছে যে বিশ্বব্যাপী দ্বিতীয় পর্যায়ে করোনা ভাইরাসের সংক্রমণ আপনারা দেখরা দৌড়াইয়া ধরা অইছে যারা ফুটপাত ব্যবসায়ী, যারা এরপরেও ফুটপাতো বওয়া নিষেধ করার পরেও তারা কিন্তু ফুটপাতে ব্যবসা করে। এরারে ধরিয়া নেওয়ার, সিভিল ড্রেসে তারা ধরা অর, ধরিয়া তারা মাল সামান নেওয়ার। দেখছেন নি? নাগরিক স্বাস্থ্যবিধি মেনে শারীরিক দূরত্ব বজায় রেখে স্বাভাবিক কাজকর্ম সম্পাদন করার জন্য অনুরোধ করা যাচ্ছে। ফুটপাত একদম মুক্ত থাকতে অইব, ফুটপাতো কোনো ব্যবসা থাকতে পারতো না, যেটা মেয়রের নির্দেশ। যারা টুকটাক ব্যবসা করার চিন্তা করে, তারার কিন্তু ছাড় নাই। সরকারি বেসরকারি অফিস থেকে কোনো ধরনের সেবা প্রদান করা হবে না। মাস্ক পরুন, সেবা নিন। রিক্সা আটার কারণে সব আটিয়া দেখরা নি? সব কিন্তু আটাআটি করে। সুস্থ থাকি। অনুরোধ ক্রমে mayor, Sylhet city corporation. 2-4 minute লগে থাকউক্কা, আমরা জিন্দাবাজার পয়েন্টো যাইরাম, পয়েন্টর অবস্থা আজকে একটু দেখাই আপনারারে। আর যেটা কইলাম, ওই যে মালগুলা, যেটা ফুটপাতর বেশিরভাগ যে মালগুলা আছে, মালগুলা নেওয়ার সাবধান করবা পারা, ফুটপাতর কোনো কিছু লইয়া, খোলা কিছু লইয়া বওয়ার চেষ্টা করবা না। ওই যে গাড়ি যার, গাড়ির উপরে মাল তুলা অইব, আপনারা দেখরা। ফুটপাতো কোনো ধরনের ব্যবসা চলতো নায়। আপনারা তারা গাড়িত করি মাল নিরাগি, তারা সিভিল ড্রেসে আছইন রাস্তাত এবং অভিযান চলের। মেয়র আরিফুল হক যেটা চাইন, সিলেট কোনো ফুটপাত থাকতো না, ব্যবসা থাকতো না, ফুটপাত থাকবো হকার, ব্যবসা থাকতো না, ফুটপাত হকারের দখলে যাইতো না। যার ফলে তারার অভিযান অব্যাহত আছে এবং আজকে রিক্সা নাই, রিক্সা বন্ধ। আর রিক্সা বন্ধ করার লাগিও তারার যে অভিযান আছে, সেই অভিযানও তারা চলে। আপনারা দেখরা, ওই সাইডে যে মাল আছে, সেই মালগুলা ইতিমধ্যে নেওয়া অই দিব। আপনারা কমেন্ট করউক্কা, এটা আসলে কিলা লাগে। যেহেতু হকার ব্যবসায়ী অকলর লাগি হকার দেওয়া অইছে আলাদা করি, এরপরেও তারা কিন্তু ইখানো আইয়া চিপা চিপা আইয়া বই যাইন। আর ও দেখা দেখি, ওগুর দেখা দেখি, ওগু বইব, ওগুর দেখা দেখি, ওগু বইব। এর লাগি তারা কোনোভাবেই এটা বরদাস্ত কররা না। হয়তো ওকা মাল তুলিয়া লইয়া যাইরা। অভিযান চলের ফুটপাত ব্যবসায়ী অকলর উপরে এবং রিক্সা বন্ধ আছে অলরেডি। অভিযান অব্যাহত আছে, আপনারা দেখরা, অভিযান সিভিল ড্রেসে তারা অভিযান চালাইরা। সম্ভবত সিটি কর্পোরেশনর একটা লোগো মারা আছে গাড়িত, যার মানে সিটি কর্পোরেশনর পক্ষ থাকি। আমরা আজকে দুই তিনটা বিষয় আপনারার গেছে তুললাম। একটা অইলো গি রিক্সা চলাচল বন্ধ, অন্যটা অইলো গি ফুটপাতো কোনো মালামাল, কোনো ব্যবসা চলবে না। কোনো ধরনের ব্যবসা ফুটপাতো চলবে না, ফুটপাতো কোনো ধরনের ব্যবসা কম অইলেও করা যাইতো না। দেখউক্কা, আমরা আছি সিলেট নগরীর প্রাণকেন্দ্র জিন্দাবাজার, যে রোডো মেয়র ডিসেম্বরো ঘোষণা করছইন যে 1 তারিখ থাকি, নতুন বছর থাকি সিলেটর কোনো রিক্সা অথবা লেগুনা অথবা ঠেলাগাড়ি জিন্দাবাজার রোডে চলবে না। এর লাগি এই রোডো যদিও 2-3 দিন চলছে, গতকালকে থাকি অভিযান অইছে। অভিযান অইলে রিক্সা বন্ধ আছে, কিন্তু সন্ধ্যার পরে দেখা যায় তারা আবার রিক্সা চালানি শুরু করে দেন। আমরা আজকে এই বিষয়টা আপনাদের তুলে দিলাম, কিন্তু সিএনজি আর মোটরসাইকেল ছাড়া আর কোনো ধরনের গাড়ি দেখা যার না। অভিযান চলে, অব্যাহত আছে অভিযান, পয়েন্ট থাকি। যাই হোক, আপনারা দেখরা রিক্সা নাই, আর ফুটপাতও বইতো না। অভিযান চলে, সিটি কর্পোরেশন পক্ষ থাকি তারা গাড়ি লইয়া অভিযান চালাইয়া যে ছোটোখাটো ব্যবসায়ী আছইন, তারার মাল সামান নেওয়া হোক, যাতে কেউ না বইতে পারে কোনোভাবেও, কোনো ধরনের ফুটপাত, কোনো ধরনের ব্যবসা রাস্তাত চলতে পারতো নায়। আর এটা আপনারা দেখিয়া বুঝতে পাররা, এই অভিযানটা দেখিয়া বুঝতে পাররা আপনারা। অভিযান অব্যাহত আছে। রোডগুলো বন্ধ, জিন্দাবাজার রিক্সা ঢুকতে পারতো নায়। এই যে মাল নেওয়ার জায়গা নেই। অভিযান অব্যাহত আছে। দেখি, একটু দেখি। যাই হোক, আমরা আপনারা দেখাইলাম যে জিন্দাবাজার পয়েন্ট পর্যন্ত হকার উচ্ছেদ, যারা ছোটোখাটো ব্যবসা আজকে কররা, এগুলা কুন্তা করতে পারতো নায়, সব ধরিয়া নেওয়া। আর আরেকটা বিষয় যেটা আজকে আমরা আপনারা দেখাইলাম যে রিক্সা নাই এই জিন্দাবাজার পয়েন্ট থাকি। এই যে আজকের দৃশ্যটা আসলে একটু ভিন্ন দৃশ্য হয়ে গেছে, যেহেতু রিক্সাবিহীন দৃশ্য, মানুষের আটা চলা বেশি দেখা যায় পয়েন্টে। জিন্দাবাজার এলাকাত মানুষের আটা চলা বেশি দেখা যায়। আপনারা দেখেন তো, রিক্সা না থাকার কারণে হাঁটিয়া মানুষ চলাফেরা করে। আর পুরা বাজার জুড়েও কিন্তু চৌহাট্টা থাকি একদম বন্দর বাজার পর্যন্ত দেখা যায় অনেকেও আটরা, চৌহাট্টা থাকি এখানে বন্দর বাজার পর্যন্ত, বন্দর থাকি চৌহাট্টা পর্যন্ত। তো আমরা আজকে যে ভিডিও দিলাম, আশা করি আপনারা শেয়ার করবা, লগে থাকবা, আপনারা মূল্যবান কমেন্ট বক্সো লিখবা, শেয়ার করিয়া সবরে কমেন্ট করার সুযোগ করিয়া দিবা, যাতে আমরা আজকে সিলেটর এই যে যানজট নিরসন করার লাগি, সৌন্দর্য ফুটাইয়া তোলার লাগি যে জিনিসটা সিটি কর্পোরেশনের উদ্যোগে করা অর, এটা কতটুকু গ্রহণযোগ্যতা আপনারার গেছে আছে, এই কমেন্ট আপনারা করবা। আজকের যে বিষয়টা আপনারা দেখউক্কা, মানুষ বেশিরভাগ আটিয়া চলাফেরা করে, আটার মানুষ বেশি দেখা যায়, জানা নেই। এবং রাস্তার অন্যান্য কাজ চলের, অন্যান্য কাজ অবশ্যই কমপ্লিট অই যিবো কিছুদিনর ভিতরে। আর একটা বিষয় আপনারা মাথাত রাখবা, ফুটপাতর যে ব্যবসা আছে, কোনো ধরনের ফুটপাত ব্যবসা চলতো নায়। আমরা আজকে বিদায় নেই, কি সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা, নিরাপদ।